Nakanyarang rache. Ichong kiti mong sade. Bilang nya ikon ilang si nyai lundula. Bimua loa kiwa mong la si jita luliku tana itu ta sade na tong du tong a. Nakanyarang sade choling to tu nema. Oke na yi mong ko nanti. Bilu mong te che California nun na ya koa lindu wanti jua tiên nengo. Ye mua tu sa. Cụ thả mà mang đồ cơ, cơ sở thả bảo lý cha là chia cụ bao xí. Chỉ có cháu ô tùa này, cơ bác sĩ này ô tùa thì chỉ bao cơ. Khá tu xa, khá tùa, khá đa, khá lì xìa, thì chỉ thích bao tả nè. Chỉ rơi nó mà lì giá. Cơ thả mà, ủa, nè, cơ lưu trí gì tu xa, thì chỉ bao tả lại. Mà thả lo chứ yên bố hữu thế yên trong yên này thả cho khá yên nhẹ cú lá nhẹ nhẹ sư chứ. Thế chứ bố tà là thả cho cú lù thế chứ và yên nó mô á dạ cú xa cờ cờ mô xia thế. Đầu xia thế. Khá ý yên mừng xa la là thả yên xa lâu lùm bì. Vô nà hô hô đà nà đà hô lùm bì xa lâu này khá á. Mà ô cả cũng dễ à thì chơi thiên trái cơ thì chơi thiên khổ cơ đấy cơ thả lu mà đi cú tu hải đồ đồ cơ nó lại thì chơi nó lại cơ bao cú rồng hàng ô cơ trường bao cú rồng cha cú này cú chỉ bao cú chơi à cơ chín giờ cá chơi lu sông mộng từ thiên mò từ lu lì từ lu sông từ ấy. Các bạn trong cuộc chiến ai cũng nhớ mua cú đấy, các chuyên gia cá không đấy, sẽ đấy. À, các bố cú trong hành ô, các ô với sĩ tàn thảo luôn địa tế nọ, các thiết bảo cú lúc chờ. Nè, cost half million dollar nhớ đâu. Các bảo cái tên đông đấy nè, bây giờ. Các anh bảo chú chân thì á, tên đông đấy các bảo cái đấy nè. Vậy nó, tên mà bảo cầm bê tà lệ. Cái nó là quý chi phong cao đấy hả? Cũng nhiệt tuổi là chỗ nhà các chính trai bà tu thể bà đà thêm không tu và tên đâu sẽ chế nó là mà yêu nên năng yên tu xa xa nè nè. Tại sĩ cũ mà cũng hay yếu chỉ bao cơm đâu bảo lý cả bao cụ à yên mà tu xa đấy. Cũ mà cũng chỉ tạo ra các bà các chế. Nè chỉ tao bà cà rì cà rò. Mong hai tiệc cú chỉ tao cà tê cà chờ. Cú bao cà mà cú chua bao lì cho cứ tin nâng trà nhớ hồ lú rong vô sổ lú rào vô sổ cà bao cà sư chan đề mà cú chua bao lì lâu lạc khi rì cà cú chua bao lì nè xa hà. Cú tao bà nên lú tê chờ vô sổ cà rơ nè nè. Cú rong xe y cho cứ tì. Lua địa tế là vả mình. Là bộ lòng là chân dê. Là chê rộng lòng đệ. Tê lù xa xị. Tê lù xí thuạ. Tê lù xí thịa. Tê lù xí sạch nè nè nè. Nú nà mua ca dịa dì khỏa dê. Y tu kỳ tì chánh nè nè nhà hạt dạ ưu. Yê mua tu xa dịa dì thế bây giờ cái thị trường à bây giờ này cũng bây giờ này nè chỉ bao công việc công à thì chỉ có nhiều chỉ tuổi các sắc thể cụ chán gì à mà tăng phía bên nhau ra chứ chính trái đấy chỉ thì chỉ trả lên chỉ dù chỉ mò là khó mòn dù thể cụ chỉ tuổi nè nè mà đã chỉ em thả nè bia đều nó nó cái thả lưu yếm nó cái mong đấy là cụ tí tụt tụt này cái bỏ kia cái bố cụ mẹ tàu tụt tê lệ cụ thả kia cái bụng nó yên kia chú của chia hãy là lù hãy tế yê tù vào trả vả mà anh chơi hành chia yên bố hữu thế yê trong yê thế yên kia chú tù vào mùa tù thả cả cháu trả lấy tù ti lâu trả vả mà tụi dây cha mà tôi thả vào khó cơ. Nên thiết bia lên nó.
mua lấy một chi tu cái tiền nữa nè, mấy ít tu mà lấy cho tiền lâu nào ua tu xa chỉ chia chia này cha mua này mù cái chia chia lại chia lấy một năm mà hồi tu chui tu nay tu chuyện gì tu à tu nào mà còn ban cho lại một cái chia chia một chơi lại tu nào mà này nhau nó mồ đi tết chờ nị chỉ chăn gì này nhau cái nào đi họ tham ăn đã ở lâu cả chỗ nào cho họ tham ăn đã cái yên bồi hử mà cứ chỉ nó nhà hậu rõ vô số nó chỉ nó và tu sa chỉ nó một lo đã chỉ tới chỉ à yên nó mà mình gì cho chạy bận nhỉ yên nó mà chỉ bao chỉ thế tới chỉ nó thả đã chỉ nhục hơn nó tuân đó yên mùa thế trong yên cái sa lao tu sa thì có hại sự thì si tu trong yên nó mà tu nghĩa yêu nam mà chẳng cho cứ tìm mong ya tu thì bắt chùa tu ít tu nghĩa yêu yêu á chế tu trong yê mua tu tiết lâu na tu nghĩa lo mà lâu rồi thế tu bắt chùa đi cả hại chế cái còn cái cho mi nhuận mua tới ý đã lại xin rõ mi nhuận để kê chế cái rõ mi nhuận hơn cái chế chế rõ chỉ chống á chỉ mua chân đầu thế chế rõ lý rõ lý à lo cho bún gây ra chi li cổ tu đã khá lắm sư chế và yết trong yết tu nghĩa yêu nó mà giờ ít tu cứ tìm mong ya ít tu nghĩa yêu là giờ mong tua bắt chùa tua trong ở chia lâu chi nè chế tua cha chế là giờ mong chia chế rồi lấy cú sĩ bao thế để mong trái ý ạ, mong có thể ý ạ chứ. Yê trong yên cái trái yếu á, trong yên tu nhiên yếu nó tôn đang cái rõ mì nhuận, chứ lấy cho lúa hô lưu, chứ lấy mua mì nhuận đang cái rõ vấn đề khe. Chứ á nhiên chỉ trong yên nó rõ, cho mì nhuận đấy, cái đại lai sinh mà chỉ rõ trong thế à, cái chỉ mà ý lưu chế, xem tới á chứ, cái ô rõ hô chế chứ chứ. Lo tôi sửa ta lo bỏ người thế cái là chỉ tàu bỏ người lưu chế giờ lo cho bu người rõ trong chỉ cha cổ tụ đó là tôi bây tôi sự giờ và vấn đề này chính cái chữ bu khá hậu lử cho trong nhiều tuần này giàu nó qua ý khá hậu lử bằng người rõ mình nhận đấy giờ lấy tôi chia giờ lấy chỉ bao lù thế lâu, chỉ bao trả chế, chỉ bao chỉ thế lâu. Cái gì tụi này yêu này mà, lúa, rong gó là yếu trong yếu trong mô mì nhỏ. Cái tụi rõ chế, yếu trong yếu chế rõ rõ, trong yếu tụi này yêu nó sẽ lâu, chế tụi này yêu thế, trong yếu tụi này lo chế rõ mì nhỏ, hả trong yếu rõ tụi này yêu chế rõ rõ tâu. Mô bao chỉ lì chế này yêu bà lọ, mô trong yếu tụi mì nhỏ. Chế chỉ lý dù á tụi nghĩa nên đuổi tụi cái tìm hông gia chính đạo lý đó. Tụi cái tìm hông gia mà mô nghĩa lọ. Tụi đấy là tụi cái tìm hông gia ý tụi nghĩa yếu thế nọ. Chế tụi cái tìm hông gia nè chính đạo lý dễ thông đó. Thứ mô trong gia ý tụi mình nhỏ. Ý bà dù dù lô nà chế. Ưu tế chờ nà chế. Rồi nè nà lý chế hạch tạo chế chỉ lý cho chế. Chế trong gia chỉ lý dù á tụi cái tìm hông gia nè tụi nghĩa yếu. Cái cụ chỉ là rong gạo thế thế chỉ mà bị đào trong yên nè mà hạt lúa đó là đào trong yên tu nè lâu mà bắp bắp tua thế lâu rồi á thế chỉ trong yên tu nè yêu nè mà trồng lúa nè cụ chỉ là hạt rong gạo thế thế chỉ mà bị đào trong yên chứ hạt rong lúa trong yên lại cái là yêu trong yên trồng yêu tàu mua lâu là chỉ tu nè đào trong yên nè sa tan thọ cho tất cả nó gì cái chỉ tàu tua nè trong yên mà chị chia mua bát cháo để chị à trong nhà thế này trong nhà lòng cái yếu tố bán cái rau mì nhỏ lý hành đấy nó nè cái khăn nó giờ để các tu tiên là trong nhà nãy giờ mua tu sa nè hai trăm để các tu tiên là trả và mà lấy hoa trả và tí đa nó ta lấy mong vô sầu hoa trả và tí đa nó mà cụ chỉ bảo hạt tiền nhau chế gì hả na
ติดูละติเตอติอาชิเตอต้องเปลมาอีปัวเรามาจิปอหาเจนิชัวโมลุนเดอเสลาละยาเดาลูแต่ชินีเนี่ยสินเดาเดมาเลหัวชาวติดานมาก็ตูติเราชาวาตุชาเนมันนาลุติดานเดแต่ตรงอีปวยพาเราเชื่อชงละนารุติดาซึ่งมันมังโวโสแล้วหัวจาวาติดาเนาะเจก็ตุที่เราจาวาเนาะมันเราเชื่อชิเป้าที่ชีวิตเราตุชะเนาะหัวในรุ่นดงรุ่นจาวโวโสก็จีนี่มวยลูกของหัวหัวเดียเดมังแอสโซเชชั่นคอมมูนิตี้เซ็นเตอร์ลาลิจานะเจอีหลังวัยเทินประธานเจอัวเปเจ้าเต็นเดอเจมั่วจะเงียละจอดลูกของหอมเดอตีชีลูกของหอมเดอมาทึกถอตัวเงียตัวอยู่ตัวลูกเจนเดอแหละเทตาเลยลูกเจลูกเจ้าฮอลล์เดอเจกัวจินโนเนี่ยเจช่องตือเกียแต่ชียาจินเดอแล้วเนาะเจก็ตุติเราจาวาเนี่ยละโอประธานเจจะเงียนอกรู้ไปจนในตาเจชัวจะเงียกู้เทจะเงียเชี่ยที่ชีเจที่ฉินดาวน่าแหละเราจดเชี่ยดาราสิเจก็ถูกที่เราจะว่าจิลิติเตเงียปัญญาเนาะจะเงียในเงียรั่วเท่านั้นเองไม่ยาจะเงียในมันจะเงียไปเจ้าคือตลอดเสียเจเชี่ยจะเงียรสชาตัวจะเงียฟันเดนเนาะเจ้าก็ถูกที่เราจะว่าตาทึนแค่จะเงียแค่จะเงียนั่นโลเจ้าจำโบเท่าจำเดชิตเอาเสียเจ้าว่าเปล่าเจ้าก็ตุนเนี่ยมัวนั่นมาอีตูยังกูเกิดเนาะฉันเจก็เจ้าเทียนเดียวเราเยอะมูชิวชิวเปล่าเจ้าเมื่อจะเงียตัวจดเสียเนี่ยจะมองเดียวเราเยอะว่าเปล่าตาเลยเจ้าเจ้าลูกของเขามาเลยมัวเลยว่าเราเยอะได้เราเยอะหลวงเจเยจาวาเจมัวจะเงียวเงียฮอลูกงโฮมองวอลโซเอสโซเซชันเดลามันเดินเดียวโลเยเจจังหัดเดียตาเลยเจจาวากุชิตอบสีเทียเทชีตาเลยเดเจฮันจีลามุโตเนียเนียจีมัวตุสากะจินี่เยจีดาอิตุกุฏิกงและจากกุฏินิจาวะและจากชิโลนกงอยู่อามาไกลุล้านโคลุเนี่ยล้านโคลมันจีล้อเนาะเราเรียกเดี๋ยวเมื่อยีลุชั่วเสกโคลเนี่ยเขาสิละเจอยู่ในอเมริกาเจวัดอินโดเจนังเชียเพนะเจก็นอกกุกุนอกก็ใช่ไหมเจสีเจจุยเจยมัวเนี่ยเนี่ยจีมัวตุชาก็เถอะจุยเถอะก็มาเลยเดี๋ยวเล็กชิบเดี๋ยวก็ปุกันได้แต่ชีเล็กกูชิบก็ทำในการถ่ายที่ว่าชีจะย่อๆยาตาละเลยว่าก็ตุกุชาวาเทก็ตุกุจงเยียชิโตจังห้องยาตุเนี่ยยาวยัวเทก็ตุกุชาวาชิโตเนี่ยจะเนี่ยเขากงเขาจะยังลีเราจะรอไม่นานไม่เขาเราเราไม่ป่าไม่เยอะปูเนี่ยสื่อช่องเราเนี่ยกูเติร์ดเทียบถ้าฉีเลยปอกก็มันสีเตียวนัดดีเราหนุนยาสิกาฉีเป้าอีคลาฉีปัสตอนนี้คลาจิลิที่ฉีจิลินได้ลาเจเดินนี่เงียนี่อย่าจีเงียเทียบก็ตุ้ดเราจะว่าเงียจะเงียเขาลูกของเขาเทียบก็ตุ้ดเราจงเยียเงียมึงยาลูกปีเยาเลยเทียบเจตรงนี้นี่ฉีฉีเติร์ดเลยแล้วนะเจเนียเดี๋ยวอุบฉีปอกมาเลยจะกติตาเลยเท่าไรที่เราหน้าป่านี่มาถ้าเราก็ตุนายาก็เหยียดสีจากกติสัชงานนี้เท่าโอเลก็หายมัวตุชาเหยียดสีควายเทเปเสกของปะของยาน่าจะเสียลิจาละก็ยาอีตุนเจเท่าก็ถ้าเราย่านจังคุยเทียเลยรุ่นนั่งก็ย่านได้เลยก็ชิบเอาเจนี่เหยียดสีจะเซ็งลูลันคอมเด้ถ่ายมากูหายลินิถ่ายกูเสียเจียมัวเจมุนเทียโลเยอร์เจเลียจีทึมบ้าเชียเนียนได้หรอเ
chị nên cho chị tu thêm ba suy yếu chẳng lưu lãnh khổng đó chị. Nên khởi thêm đông đỡ liệu lý nọ. Chị tu phát nơi tỏ mà nì xa chị. Chị chỉ dụ lên đỡ chị ra thổ. Chẳng chi phong là một trận nọ cho chú nì hoặc lâu tỏ. Y lưu xấu. Chị lưu lãnh khổ bông đồ cơ dịch chị khỏi dịch. Chị tu cứ đi tỏ chỉ hàng chứ. Nên nì cho tới trận đỡ chứ. Ngà tới cho xa tỏ lời đồn đỡ. Lưu nhà lan sẽ khôn đề. Ta chế. Cơ dự trí trẻ mua ní là ua. Tụi lệ tư xe lưu lan khô cho tụi cơ tụi nhà mua là ua tụ sâu chế thị cho năng sâu chế tờ. Là ua dự trí tụi này. Chế dự trí cho tụi là xe cho năng sẽ khô. Chế ô ní trẻ nhìn ní dự trí theo lại nó là. Chỉ ní mua dự trí cho nhìn nhau lưu lan khô sâu tụi thị tụi ní ua thị. Nhiều giờ chỉ cho nhiều chỉ cho tôi cơ sâu trí tôi cho năng tôi sẽ khó để cho một bộ chỉ thân là khán chú mua nhiều lệ. Chỉ giờ chỉ mà xua, có giờ chỉ tôi tu xua là ô, nhân tài này ông mua giờ chỉ nhiều nhiều ta là thân là khá em tỷ lệ mấy cái hai chỉ giờ chỉ họ qua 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 theo lô ta chỉ. Giờ chỉ mà lấy mua nín giờ tờ, giờ chỉ mà mua giờ chỉ tôi tu cho là qua tu. Manager, sáng đây giờ chỉ mà muốn sai lấy cho cứ đi. Nè, tao mua ít bữa phải nhẹ cho là thẻ đó cho ít bữa gì thế là deposit ở thân khách. Giờ chỉ nó là giờ chỉ tu sẽ anh giờ chỉ mới khờ xin chân ní. Khán đời nè mà ní cho nông tông thiên nè mà ní nhỏ lâu rõ vô sầu mà cho cứ đi nâng trả mong vô sầu. Yên chỉ bỏ nên vô tàu ý giả đã chỉ dòng thiết bát tàu lên tư tất xỉ lương tu xa mà nên yên kinh nè nè. Nhiê lô nên nhiê tàu, nhiê lô bì là nên nhiê tàu nó. Chê và tu cứ đi mong gia anh đỡ tu nhiê yêu và cơ tí là trung yê. Mà đề đề nghe mùi bà mì nhỏ châu ở yu anh đỡ là chê yà tu nhiê yêu thế xí nên mô nên nhiê lọc. Chị ta chỉ nó tu cứ tìm hông gia anh đời là nì tí tu cha xa nà kà lì hù nè nà tàu mua lâu chi xong nà lè thịa. Chị lời yên bâu hà thịa. Xong yì à thịa nì yâu là tu cha xa nà nà tàu mua lâu chi xong nà. Chị lời bòi lên tu à tế xa kà lì hù nè nà. Chị tờ lì lè bâu chị xong nà át xuyên nàng gầu nà. Lúc lâu xin tu chị. Ở nhiều chỉ mua tu xa tôi nhớ là California nó tôi thấy xa là thế giới chỉ nhớ bị chế là chế ta chỉ nó ní chọn trên sàn mà chúa mua đi nên gọi bây giờ thở khó khi nhớ hồ gà là chỉ muốn nâng hiệu à nãy là chọn trên sàn mà ní thì chỉ tao nghe muốn bỏ cái tu mua lại tên nhân trên sàn để tu plat tu pli à tên trên sàn mà chỉ tao nghe nó thở vấn đề u anh đấy chứ giờ lì cho mong ua ya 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 chỉ khoe giấy ua ua ta ya chỉ muốn cho chuyện cái mà khởi ua cho tế mà sau sẽ cái ý ấy cần cho sản đời mà trở lì lấy cho ua mà yêu chủ gây bằng đi bế cho xe đã học mà nó bị bế xong trong bế mà khởi kia rơ rong gây cơ lì nó chỉ ý phào cho sản đời đầu cho đoạn xa cho đoạn xoay bộ đoạn lẹ ai ya thấu chỉ rong gây chỉ ý phào nâng gồ bế cho đoạn tí chơi chúng mình hàng nhiều ạ, chị ní hà theo u, chị nó có cái là lù ạ, cái là nó bỏ ra nè nè, chị mua tu sa lấy cho cái tí lấy chỉ muốn nhẹ thì hà lấy chỉ vật chỉ lấy cho khứ nó đã đi hà mua mà mua cho hơi nó hơi lười ạ, chị nhá mua mua tu nhá bên nhà chạy này mà cần lướt đà nữa đà cho mong hồn nó đàn đau dạ. Đã uống bán chúa, đã uống sẵn xa, cả lúc mùa nhiên đoàn nửa chế, đã tu đào tu. Chế lấy chế năng nà mà, hay là khá tu xa, khá đà nà mà, ú là kênh nà nà nà. Vì xí nhau nà lấy, ba chỉ tàu lên thư, lấy chỉ tàu trông, lấy chỉ tàu đá chỉ ổn định nà mà, cú là tàu tàu thế. Thì xí thầu, trong dịa, nhiệm, mong ya tu nghe yêu yêu á, ye
cha và nhiều cha nhiều hậu cùng hậu về mùa thiên niệm mong gửi nhiên gửi nhiều chỉ khôi rễ cha nhiều hậu lan sẽ khâu tả chỉ cho lấy lấy chết xa mùa chỉ mùa rễ ra mùa ba mùa giờ bù nhiều bù xong là chỉ bỏ lấy tới lấy lấy mà ô linh là về mùa tu sa trời lý cha là có lúc công tu sa chỉ tu chia cụ thả có thả thế gì nó thế chờ thả chỉ ô linh nó lưu giá mà có chờ thả cho có chờ kỹ tu sa là có thứ gì mà thả thâu lại thả đâu lại chỉ thế chờ bao ta là thế chia cụ bao có bao sư chỉ cụ sẽ là thả là thả chơi ra chỉ nó cụ sa cả có chỉ có lưu lưu tu sa lưu lưu đa cả là của ở nhà hồ lử mà mơ xe lìa họ y yên mừng là sa la tu về sa lâu cha tu thế sa la tu cha mong va tua thế chẳng gì mà lo chỉ tu cả thà lẽ xe yo thai về sa lâu lì cha na thai cả tàu จำมังว่าเยจีขวายมัวตุชาละเนี่ยจำมังว่าตัวยขวาเทียเชปัวก็เตาตุ่มมังว่าตือลูบะเตาเยเชลเราจะตู้ตือตือลูละยังมึงมัวถากเฮติเชยกู้เชียละเขียก็จะหลือว่าเนื้อไทยเยเชลเรานะขาอี้อ่ะขาอ้อจิมมาก็ว่าเตากุญแจนู้ตือเจชิมันหนึ่งเยอะเปียเยอะเชลเขาลุ้นหนึ่งเยอะนอนเยอะเขาเยอะนอนเยอะเขาด่านอนด่าเขาด่านอนด่าเขาเลยจีเยอะชิมามังว่าปันเจเจเนี่ยตอนนี้ก็จะกี่ด่าเลยเยอะเจอยู่อยู่แล้วจะเป่าละโลชิตาเลยเนี่ยจะกี่ตุชาละเนี่ยหายาจงลีนี่นุนาซื้อก็มุเปียก็จะกี่ตุชาสิเนี่ยไอ้ก็ที่ชิตาอีลาลุไทยเยอะเชลเขาเนี่ยเขาก็ยังไม่กลัวกันเจ้าก็จะชิตาจารีละไอ้ข้ามาก็ให้เดียวกับกุญเจ้าอีนุกุจิตาไปเราลุที่ถ้าอ้อจะอีเราลุเลยเจ้าเราพ่อเด็กก็ได้ใช่ไหมนั่งได้นั่งตุ๊ช้าเนี่ยว่าตัวได้จีอ่ะเนี่ยลุงเดียเต้ละล่ะตัวนั่งได้ใช่นั่งตุ๊ช้าเจ้าเนี่ยจะจัดเต้ตือตรงเต้ตือจานหนึ่งตือหายหนึ่งตือละตุ๊ดูชาที่ตัวนึงได้ยิ่งชีมองไกลแล้วเนี่ยแล้วขนาดเยเชลเราจะขัดชีชีเจี๊ยจะอยากขัดได้จะขัดตุ๊ดชาได้ปีมองตัวนึงตุ๊ดชาลอดชับเปลือกที่ได้ลอดชับเปลือกเยเชลเราได้ฮะเยมัวตุ๊ดชาเยมัวต้องเพียก็มายิ่งได้เกิดได้ชิกัดจึงได้จึงบอกเยเชลเราอ่ะก็ว่าตุชาเกล่ะก็จะชิมบ่เยชะเราละเยชะเรามันเงียตาติตาเชรีดาตาติตาเชรีก็มาอย่ายมหายจิตก็หยกขวานเงียก็หยุดจีที่เงียกูซะแหละขนาดละก็หยกขวานดาก็ป้าเอาตัวป้าจีเงียตัวตะกาซะแหละกูยิ่งหายเตี้ยก็เป้ากูรงหังโอ้ก็ถ่าเรามันก็เป้ากูรงชากูเนี่ยกูจีเป้ากูเลยละตัวยาก็ชินยาก้าใช้ยาโถลุ่มสมองตื่นมาวันที่ได้จีนู้นวันที่ได้จีป้าลุ่มหลีตื่นลุ่มช่างเตื่อก็ใช้รองกูจีไอ้กูเหนียวมัวกูแล้วก็ชินยาก้าขนาดก็ชิตาใช่ไหมก็เป้ากูรองแช่กูเหนียวกูจีเป้ากูแต่สีกูตุนเย่แต่กูตุเตียนามะกูจีตัวจีดาเลยก็มากูหายใจจีเป้ากำบอกเลยก็เป้ากูกูอยากให้เด็กกูเป้ากำมากูเป้าเลยจะคือที่ในจามงย่าหัวลู่ราวโสลู่นงโสก็เป้ากำซื้อมาเลยก็ทานเนี่ยโน่นก็อีตูนังจ่าเทียมาหายก็อยากจีคอยใจอีตูคือได้ใช่เจ้ากูมึงอยากทานแต่กูจะเขียนลงไปยังยังหาเด็กกูสักเขียนโอ้ไปเช็ดใช้งานเนอะเดี๋ยวเราหนับปากก็อย่างอีตัวนึงโอ้มลังกาตานู้ก็ถ่าลงยานอย่างเทก็ถ่าลงเจดีเทก็ถ่ายาเทเทถ้าขวาก็โห
hua tu sơ lâu na chỉ mà nè tự yếu mà là thả tàu à tí cho nâng bao ta chứ sẽ là yên khóa cơ thế này thế bia thế yên mùa tu sơ nà lại cho kỳ tì mà mùa chi tu lì hài nơ nè mùa y tu mà tu nà nì sơ lại cho kỳ tì nà ua tu sơ thế chỉ chi chia chứ tu nà thế lại xí chạy tu nà mùa kê chạy chia lệ lệ nà lệ hồ là nì xí tua nì nà lệ hồ là lệ xí mù lệ lấy chuyện là lại cái này chỉ hiểu sao lấy một chi tiêu cái gì ra nè nè cái tuần nào một cái chơi chia lại một thằng cho anh chàng nó chịu cái gì lại cái lấy cho cái gì mà tụm bơ hử mà cú chỉ bỏ ô tô xe trong cái cú chỉ một lâu đã chỉ thế cho nhà thì lấy tụt đi lo yên bơ hử ít tuần này đang thả lưu yên chỉ mua bông gì thả lưu chú mà nâng rau hay chú chơi lấy chắc cái mà chú chơi thả lưu lên tìm lòng lia. Vân đêm đã lấy chú tao muôn bê phê là lấy tua hồ tên đằng bán đằng tua là lấy nhỏ tư dư dư. Nông loa thả lưu cho tên nát tí xì. Lấy yên thoa chú tao đẩy nhiên bùa bù lên tư lý thế. Thì chú lê hài đẹp chí lý. Yê trông yê nhê mông yá tu nghề yâu. Yên bùa hư nhìa, tao chào chí nhìa hô cùng hậu. Chê mùa ngỡ nhìa chí, hà nhìa ngỡ nhìa chí khô rê. Chá nhìa hô lan khô tàn thò nhìa chí chá xô lò nhìa thế chê. Yô lì lè chê chú tờ khó tư lì lè lè. Nà lè bìa. Chê yà rê nà, nhìa chí thư bò à, nhìa chí yên tìa ô, nhìa chí tùn thái tù bò nà, chá chí nhìa tàu nhìa chí mà ô ya lê tu chi na pa ma lê nhiên xe lo mô tí ya yu tùn thai yu chê nhiên yu kê thao chăng lô lan khô mà ya tu nhiên mô an đây hôm tía lô yơ kê wa la hô cha plong tu ma la ya yu chi khô rên bê xa ta xì tu da wa tu pa nè tao plau chi ya nhiên mô kia ra nè nè kê thao chăng tao lô lan khô chê nhi mô thế là ua tu manager tu director shai lo lan khâu sau chế thể cho y phơi yi mà trở lên như thế bỏ lên thì cũng cho cá mà lúc nhà lan khâu để chỉ bao hay thì lúc chế ya sau là yu là thọ lấy yu mà yu lúc chế thế là yu không business thế chỉ lúc nhà lan sẽ khâu để dùng lý mà yi lúc chua sẽ khâu sao chỉ cho khâu để mà khâu đã chỉ là một luật chỉ là rong lần thì luật đi thằng này thì thằng này rong con đã tháp hàng cái chỉ luật sa tua chỉ yêu cho ya sở lý luật chỉ tua sở ta chỉ đi ra rong chỉ sa ta cả đồ luật mà rồi thì những cái khâu sẽ những cái khâu này lại thể chính đạo những cái khâu này ya lên những cái thể bao chi đoạn sẽ thấy gì mà đau đầu tua chỗ chỗ pháp người khâu chế lo yên đi lo tua chế lúc phản đề kênh khó trông chế sổ phổ lý trở lo sự trên đầu thông chế của tàu mình gì đã chế trên đầu thế chế thầu chân tàu lúc lạc khâu chế mùa thế này mọi người là ua tù director kia là ua tù manager sai lúc lạc khâu này dễ chí cho ya tù khi sẽ được sở khâu nó sẽ được sở khâu dễ chí mà những sở khâu này là dễ chí bó bó lạc chế chế niệm mô tu sâu chế thể cho nên ô hô luyện đời thế sâu chế thể ưu thể nào chế niệm mô chế mô dễ chí cho nhiên nhiên ta sâu chế đồng cơ cho mô và tên dễ sản ưu nà yô chua yô nà ta chế cho thật cơ chế cho yô phê yì nâng sơ khô nà cho chế mô bó nà cho chế lãi nhiên chế dễ chí mà xì hoa hô yô và lì mong hành tu ơ nà xài theo ô mô dễ chí nhiên nhiên đủ lô chế dễ chí cho sâu thỏa nhiên chế giờ chỉ cứ bảo lưu chỉ tàu, thế lại bảo đại chỉ tàu thế, cái giờ chỉ là thế chỉ dùng hai là thế giờ chỉ thế cái giờ chỉ tụt lan đã xíu nữa, ô, niệm mùa niệm gì mà, niệm thế chỉ cái nhẹ nhẹ đủ lô, ta thân là khá em tì, cái giờ chỉ mà đi một trái cho cứ đi, niệm ít tụt trái năng có chết rồi giờ chỉ thế nào, niệm thế chỉ ô, tiếc là mà tụt hai bây giờ cứ đi cho đời. Chỉ biết mà bây giờ tao mà chỉ tao mới bắt được chia mà cho một deposit tao tạm bang cho một thẻ tao trả năng sơ khâu à
烧钱包着打着，那都看得着。那路没呀，这都是那些路写起呀了的。这也真难嘛，这真难，莫个的路，来这个地家路也真难个大路，也只有条。วันหนึ่งย้อนเนี่ยยายมือหายจวนอปอนี่กูตื่นชีหนึ่งเท่ายายตัวหนึ่งยังเจ้าร้องอ่ะที่ตัวหนึ่งมองสมหังเนี่ยตายายมือเงียเทียมมือเบย์ที่สี่ยายชีเป้ากูยิงสาถนจ้าเลยฮะเดียยาหลือตัวมาชีเป้าแล้วยายายที่ตัวเอาตัวชายมาเยอะจุนเงียนหน้าปอซื่อๆนู่นน่ะมัวเรียนได้เลยมาคาลุนู่นน่ะยาก็ยังจีควายอีตัวกูที่จะแช่งหัวตัวถาดกูกูยังหัดเด็กกูหายจีเป้าก็ตัวมาตุ้งชาก็บอกเลยก็เป้ากูตัวป้าจงยิ่งโดนนะป้าจงยิ่งเจนะกูมาจะมั่งว่าสู้เอาก็เป้ากันเลยจ้าจีกูจะเป้าลินได้เสียละเทียกูเลยจ้ากูจะเป้าลินได้อีสินั่งไปยิ่งจีเนี่ยชีเจอ่ะตีตุ้งใจตุ้งใจก็มันก็ปากกูมีตุ้งมีหนวดปากกูว่าเจแล้วกูต้องปากกันอะไรมาตุ้งชาแต่ชีเลกูท่าก็ท่าจวนหุ่นก็มาแล้วก็เปียก็จะกี่ตุ้งชาสิจิตเจอเป้าทองละเจเทวดาที่เยี่ยมโชคละที่เป้าเลยที่เจกูใช้ว่าก็จะเปียละชิมาเลนต์จากกระจายละนั่งตุ้งชาเนี่ยเด็ดเต้นชิมาเลนต์เนี่ยชิมาเลนต์ขวายแต่ชีเจน่าก็ลามูชาลาโตเยชาลาปัตตุตรวนเดอร์ปัตตุปลวนเดอร์เทชาลาโตจะมั่งว่าเชฟว่ามวยจะมั่งว่าตัวเออเชฟจีมันตีหกก็ยังไปนั่งดีมัวที่หน้าห้องกวยังไงที่จีนจังก้าเลยที่เจจีตัวยีตันได้นั้นเชฟจีก็ตรงมาวันเดาเลยยังมาตุชาเลยที่ชิลิจาลาชีมาวันหนึ่งย่ออยู่หายเตาเลยยอดตัววกักเกอร์ฮะมากุซาเทียก็ยังเหยียดถาจวนหุกโกมาแล้วก็ถาก็จะกิตุชาสิจิรงลีขากูเสนาลากูเยนาก็ลามุเปียจาก็ลุจีว่าโยละไทยยิ่งชะลอเตลุซาลุทว่าน่ะเตลุทัวลูเชนะล่ะเอชัลล่าตัวเยชัลโฮจัตุก็หัวจัตุจันยีในเทียชัลล่าตัวจะมังวัดตัวจันยีมากุญแจเด็กกันยิ่งสั่งเลยที่จะมังวัดตัวชัวรู้สังว่าสิเอลามุเทียก็รู้จีเอาละไทยเยชัลโฮนั่นนัมเบอร์อีอะนัมเบอร์อ้อแกก็จะชินยากาจะใครก็ยกกุญแจเลยเหรอว่ากุญแจกุญแจมันจะลูกหัวก็แล้วว่าก็จะทายชิตเอาเยอะเชียวแล้วล่ะก็ว่ากันนู่นเถอะชินน้ากูต้องน่าให้รู้เลยเจลิจ้าละชัวกุญแจเลยจุ่มหนังเทียตเอาเลยโอ้เปิดเลยลินได้ยินจิบเอาเสียเจี๊ยละตัวชิมันดังชิมันได้เลยหมดต้องเพี้ยหมดตุ้งซ่ามันยังช่วงปอลงดอกนั่นจะอาเกล่ะเดี๋ยวจะตายเลยมาฮู้เดี๋ยวตีหนึ่งมาโอ้มาสวดจิบเอาหัวตุ้งมังจะยิงชายก็เลยหายตุ้งซ่าจีเชียล้วนนู่นนะยังต้องเพี้ยจัตุ้งหัวตุ้งซ่าเถอะตัวตุ้งราเส้นน่ะเรื่องตัวหายอ่ะขวากาตัวตุ้งชากันมาเยี่ยมว่ะลีกูถ่าเลยเยเชลล์นั่นจุดดาชะก้อเทียตุ้งชาล็อชะก้อเลยไอ้ก็โยเลยจ่าไทยเต่าเทียก็ตัวมัวต้องเพี้ยก็หยกคนเนี่ยก็เยจีเทียเนี่ยกูแต่ก็เนี่ยเยจีเต่าเชนะเยจีจะเนี่ยนี่เนี่ยเดจีท้อปวดพาละเนี่ยจะกันเนี่ยกูเจล้านเนี่ยเจียเลยนะเยเชลนะเนี่ยตาตีตาเชนะอีชงนะจีเต้าเกียอีล้านต่อโชแล้วเยเชลตัวดาต้นดาต้นเสียตัวเนี่ยมึง
America nhé nó tao bé cho chi xong nó yang chi tao kia mua bé cho chi lan tự sự nhà họ ra chị ye sơ lo nó chọn tu sa lo cha ye mua tông phía là đẻ ye sơ lo nó chọn chơi đá cha ye mua tông phía là đẻ ye mua tông phía tu sa yo cha thái tao ye sơ lo tu sa kia ta ye sơ lo tu sa là ye thái tao ye mua tông phía tu sa là giờ nhớ lại ta xin nói giờ sẽ lâu chuyện nhớ đó giờ sẽ lâu thì có dùng là cũng như thế giờ chỉ mua plan chứ có chuyện tu sửa là sao giờ mua tông phía là có như ta tít ta chơi là như chó tỏ đi lâu nó chỉ nên giờ thế ta mà khăn nó nô nào mà thả bị là lùi nó thì có đầu xe đó giờ mua tu sửa đó có cho kỹ tu sửa chứ giờ trong nhà thì em bảo hư, nên thì mà thả tao bị chơi, chỗ nung bị chơi, chỗ mò là nó lại, chỉ tiếc chơi bao là yêu thấy rau rất là bao nè, nên tu sa mà chúng mình nên qua đi đó, đi tới là đó, tu nên thoát khơi mà, lo chuyện mà trả lưu đó, tu nên tu sa mà chỉ mua lên từ giờ lưu đi nè, lo chuyện lưu thế đó là đó. Mà các cha kỹ tu sa cụ sẽ à các cha thả cho nó có mang gì ta lo cho mà giờ thua cả sẽ và lấy và cụ cả cả xin để xếp bài hay cứ xếp đâu giờ tăng ba cha thế giờ thấu phần nhà tôi hiện hơn cái hàng đồ tiền đồ ni giờ tăng ba cha thế giờ phụ thấu phần nhà ấy giờ nè ni ni zu hai mu zu kwa la yi zhong ge ti neng cha mong che zu yo wa go tu lu la ma ye li teng pa cha tie ye pu tou pa nya o la le han du te du yo wa ye pu tou pa nya tie ye li teng pa cha ni ni zu hai mu zu jia la cứ tì nâng cha chê chua yô kê gô chai sư a lê lì tâng bà cha thê yê pà nhà là nè mà có lùm bê tu sa mà chân có đà lô thì tí chê có nhiê cú thế này có nhiê có yô chí thế này nà là chê thê thơ rô có nhiê cú thế đó nà là nà chê lì chà là lì cú hà cú ni yo tua ca ni a cú la ca chi phai ra cú la cú yin chua plau ra ca thế wa da ma da chua wa ten du man da sai se ca chi ni ta ca chi phai ra cú la cú yin chua plau ra wi nya cú li na le ha cú chơi mo cú chơi mo de ha ca chi ca ni a ca ye chi ta ye chi ti chi plau ye chi mo cha ye chi cha ke ti la ye chi lu lan kho ni nya ne sa nu na thế ne giờ giống mà bị cú đó cả mà ư là giờ chỉ tu, ta chỉ giờ mài luôn mong ư đi chỉ sinh sáng lại, để lâu nhà, nhà nhà để nhà chờ chỉ sĩ lu chỉ sĩ bỏ chỉ nhà về lại chuyện lu sáng sớm học cái giờ chỉ là lu, để chia nhà lá chín rồi nhà bao giờ lâu là giờ chỉ chia nhà chia là, cả tu nhà mua tu sa na ya ya khó dễ, thì nhà khó dễ cái tồn tại là lo kìa đó. Ê cơ ní chuyện nhiệt tao ní yết chiêu yết chi qua cơ đó, hôn đu cơ đó. Nè, anh đại cú mà chuyện number all là thế gì có thể kể tu xa chứ. Thế chờ bao tà là dê nó. Cú tuần dê nó cú thả mấy măng lại, cú chuyện dê cao lại, dê mò tu xa lại. Cú chỉ đà cao lại. Cơ yê mình. Xa la, tôi yê xa lâu chá tu. ตอนนี้เดี๋ยวจะมองว่าตัวเดี๋ยวหาลูละไทยฉลาดว่าที่จะตอบลงขนาดเลยต่อใช้ขนาดชาดอลินดันเดอร์ไอ้ก็จะชินจากาจาขยิกก็โยกกุญแจเลยละไอ้ก็จากาจาก็ปอกุลันอย่างนี้เนี่ยก็จะเลยฉลาดตุชาเสียขันเดกันเบลนะก็ไฟละกูเต่าก็จีไฟละกูเปิดเสียเต็มเลยชัดเลย
chùa khó xây dựng lấy cha cụ thiên chư á rư nên nàng tu sa nàng đà hai tàu xì tàu đấy mà nông nò mua về mùa tông phía lấy cha cụ ti lưu nàng tu sa tu nhà lưu nàng chỉ chia cha là thả y khó lì nò khía ra cha đời nè mà lì cụ thả về cho เยียดสีเลยอยากจะนึกชานะเยียดสีหัวขวเยลีเนาะจากกิตีตัวเทหูตัวเปียตะกัวเทโอ้กระชิเป้าเสียในเชียวกูนะในหูกวที่เราหนำปากุโยก็คือมีเยียนะเยจาว่ามันเป็นมังวโสมันเป็นหัวจาว่าตีด้านะมันใช้ยังยิ่งมันตีรุตีนะเสียลายยังเงียห่อสีนะเนี่ยเขาเจมาอยู่กุชิปะแต่ต้องเปล่ามายังอวจากเกิดทัศเยนาลุติดานะจะยกขีกลาวานาสากุลาลุติมายังดาเพตาลิจะเป็นมังวสอนไปหัวเยติดานั่นเจละเฉลยิ่งเป่าเลยอ่ะลายจาวาติดานะจาวามาข้าวโตเฉลยเป่าเอจาวาจิตเกียร์เลยมันจาวาเนี่ยลูกของเขามังวสอนเอโซเซชันเนี่ยเต่าเจ้าเชี่ยเนี่ยเจจะเนี่ยนะแม่ยินชัวที่อ่านนะเจลูกของหอนะมาที่วันเดย์ละเจอีเสริมของเราประธานอีสมัยเจถอเราป้องโตอย่าจาว่ามัวตุที่เราได้เจลูเจมาเจน่าจะย้อนนะนะลูเจมาจะเป้าแต่แล้วว่าได้จะหอเลยที่สิลูเจมาอย่าท้อจะเนี่ยนำพระผิดตัวอยู่อ่ะตัวมองวัสดุคมิริดีที่ชี้จะเนี่ยเนี่ยหัวอย่าจะว่าเนี่ยแม่เนี่ยว่าเป็นเจ้าเจ้าลูกเป็นเจ้าเนี่ยวัสดุนั่นมาเจ้าลูกของเขามองวัสดุอิสระเสียเนี่ยลายจะละว่าโชเนี่ยได้หมดตรงหมดตาเจ้าน้าลูกเป็นเจ้าในตันท่าเจ้าอย่าจะว่าอย่าตัดทุนเจ้าจะว่าเต็งเนี่ยเกี่ยจะเนี่ยจะเนี่ยได้มาเชื่อลูกเป็นเจ้าจะว่าละว่าได้ชัวจะกู้เงินมีอยู่ที่จะต่อจดเสียงก็เงินชัวจะจ่ายที่เตียงเกณฑ์เนี่ยมัวยาตุมุนเดียโรเยอป้าจ่าว่าตัวข้าเดียลูกของหอมมัวโรเยอหลวงอ่ะเกี่ยวจะเปล่านะตาเจจ่าว่ากู้ชีต่อจีเที่ยได้สิเจ้าหาเดียต่อจดเสียงในเจโรเยอนอตาเลยเกี่ยจ่าว่าชีต่อที่นู่นเลยชีต่อเขาตื่นเร็วแล้วแหละเจ้าปุจิงเนาะเขาวโสนั่นแหละที่อ่ะจริงจีเลยแหละคือที่นี่จะมันน่ามาหาเราแล้วมาอิสระเกล้าอินชิบาเลยอายุจงเยาตุเนียยาวมายาจะคือที่มังยาอิตุเนียยาวเลยยามังตัวตีหลบพบปัจจุบันช่วงอาภัพเล่านั่นตัวเจียจงเยาเที่ยเนี่ยจงเยาล่ามาเล่าเลยอ่ะเนี่ยจงเยาล่ามาเลยก็ให้ตัวปัจจุบันเจงเกิดกูมัวจะมีตู้มีหนวดเป่าลูต้องได้ชีตเจงเกิดชิมัวหรือว่าเจเกิดมัวจะมีหนวดจังเกิดมัวท้าเต้าอีได้ลายเส้นเด็กเคยรำมีหนวดแต่ชิงเกิดรำหัวเฉยสิเจลตัวกูเจงเกิดลูกเฉยข้าวชีตเต้าหลังไงที่ลูกเฉยเมที่เจลได้ลายเส้นมาชัวปุ่งเกิดรำสิกอตู้มีหนวดตาตาหัวสิชิบุช้ากูอีตู้เจว่าเลยยันนั่งอิติเฉยชิเป้าเถอะเมื่อไรนี้แต่นี่มุ่งใจไปมุ่งใจนะเจไปชิเป้าอ่ะเจจะมุ่งยามุ่งเล่ามุ่งหลีมุ่งชงไปย่าหัวส่วนนั้นมันมุ่งใจอ่ะจุดจบเปอร์เซ็นต์นั่นนี่ฮะบริการหายไปยังมุ่งใจจุดจบเปอร์เซ็นต์เจเลยตัวเชียร์เจชิเป้าลู่เท่าโลนะเจเนี่ยจงเยียวเด้อจงเยจะอยู่ว่ามูป้าเนี่ยล่อที่จงเยงก็รอจะมีหนวดเด็กแค่นั้นเจ้าจงเยเนี่ยเลยตัวเนี่ยย้อนในเฉลวเลยเกิดเฉลวต่อมีหนวดเลยเกี่ยมูเขาเลยต้องจงเยต้องมาชิดตัวที่สิเจี๋ยอีปลาเจ้าหรอจงเยที่มาไม่ปลามีหนวดเจี๋ยในจีชีวันในตัวสีเจี๋ยจิลิโชดามีว่าจงเยเลยเกี่ยจงเยจิลิอยู่ว่าจะคือที่มึงยาตัวเนี่ยยาวตัวเจ้าตัวสานก็ได้เจ้ทรงเยียวยาในชะลายอยู่ตัวเมื่อเจ้าตัวมีอันดีทรงเยียเถอะเจ
也就也就么年年老把多抓，幺零年把多，他年多都那些打理的，结论的可以多弄的啊。接下来都也么那么，稳定的年末铁路也搬，地楼，网络烂口。这个话这些啊你摸自己有给他你这几个。头风头了那口气你摸了我就来对了我没人就晒。吹你也去问你摸呗。路烂口你摸呗。说吹铁家不一样。到我去找了一些。讲能说口能给你摸包呢去摸你也谈了看。马拉海都。这个话这些我之后也能在你我摸也念也读路。这也就是家说你了这嘛里哎这也要自己穷还是家这接都都烂的都没有意识还是还是这里没路烂口包了我都都烂呗这梦个吹到去不啊没来这去不个没分压的好这也自己家念起大这也自己买了过他被种个地一人才能够被叫爬都那人才能够见了但是你也自己太大了到阿雄这也自己顾我阿荣自己能大的这也自己买没给到每一步的经验叫了他都也自己家能说空的这了 deposit 的他来看这你弄那么拉路要还是也自己都得去路学习呀了这地路你塔塔了也只拿给被拿给被你弄弄弄都不能我搞了不能不能我搞了不能那可能我们塔里拿都晓得一种能叫拿晓得这里家了娘的地那么原来不能把起起借了嘛晓得这么大了呢这么捏了呢都能要弄的地呢落去过了去拖去拆落来去拆落嘛都拿呢这不落了不落家不落家没了没得呢再给再给人去木大去木捏了对啊了的包来不拿包卡去去借卡落去捞卡莫不落门都你一下都去去借借你路能大落拿是呢捏落拿是呢借落拿是呢大落拿是呢离库塔来家抓抓你的钱不落那呀ดูเชลล์นะช่างมันแรงว่ามันหลักเหช่างมันแรงว่ามันกากเหมันปิ้งมองสีตัวเลยรู้ที่เชื่อมเราจอดมันเลยอยู่ไปเสริมมองตัวตัวเนี้ยไปต้องไปหาเกินเนี่ยเราหาเส้นเนี้ยละตัวละเลยท่อที่เขาทำมันนอใช่เลยสีตัวอยู่ที่นั่งเลี้ยวไปจะมองขวายหัวพันขวายเชิงขวายมาตัวจ้องให้เออตัวละเชิงจอตัวเชิงเจี๊ยดีตัวมันเลยเนี้ยตัวตัวนะเยเชลล์นะมันท่าจ้าเราจะหูหรือปล้องดูเราว่ามันถ้าชอบอเมริกาจะหูหรือชอบตาเราว่าจะอยู่ตัวเจียตัวผาจะอยู่เนี่ยเนอะลองดูเราอยู่หันเนี่ยเจียตีเนี่ยล่าเจียลดตัวอยู่แต่เราอย่าเยียชาเรานะถ้าหมดถ้าชอบเราจะชอบตาลูกอเมริกาจะชอบตานะเจียกายสอนหนูฮักขั้นไตสุพรรณวงศ์เลยนะเลยจังเลยที่ตัวแต่บลาเลยบลาสีตัวบลาตุ้มบลาคือตัวบลาตีซึ่งอยู่อย่างมองมาอย่างยาลาเนี่ยเราหาซาเนาะในตัวจับเป็นมังราเจโอเลียนปลาไฮขอข้าวกินขอน้ำกินเสือทำมันเนาะทาได้เห่าเสือเตชีขาไปจับมังตัวจงไปสังเกตตัวจงตัวทหารขาที่ตุเชลเราเนาะจะกี่ตัวชิชิเสียละลุติเชมปลาลุเลยแต่อ้ามปลาได้เลยอยู่วัวตูนึงดาวลอยเลยชิตาลุสิบเลยเนาะละว่าสูริกไว้ว่าน้องเกิดป้องโลโลกันดาน้องเกิดป้องโลโลกาเลียเสียเลยอย่าตรงนี้นี่นุ่นนอนมาเออก็จังเตารู้ได้เฉยก็รู้แต่ละนี่นุ่นนอนเราเต้นนี่มุมมุมในที่ป่าเลยเรารู้ได้เฉยชิวมาเชื่อเราเฉยเชื่อละเรารู้ได้เฉยมาตรงอีลุ่นเนี่ยแค่นะอีลุ่นเนี่ยผ้าเนี่ยตรงเนี่ยตัวย้อนเนี่ยและเส้นนี่มุมที่ธนาคารติดฉันยังห้องติดเชื้อกันได้ติดไปสักหนึ่งจะเลยใช้ดูชิมละป้องเป็นละจะอีดูชี้ชัวดูชี้เนี้ยละดูชี้สวยอะไรมั้งปลอดตัวปลอดตัวปลอดตัวเชียจ
cho cho áp bếp lâu nè cũng mù mù mà để chả bao tụ chi ok ra nè nè đi tê nà lo chỉ mua ít lúc tê chơi xin đó tụ chi đã sợ ra nè nè mà ni nô nà lúc tê chơi bla giờ lấy tiền hàng sẽ qua tàu trà tụ này lại chứ ngà giờ lúc tê chơi này bảo qua tụ này bị tàu thì ra giờ mong cho nên qua trà tàu lúc tê chơi này tê chơi mong tàu ra để mong khăn thủy tàu á có thể mong tàu ra là giờ lên từ nhà hậu là giờ bây giờ mong tàn hạ à giờ mà sẽ qua tàu gì bây giờ mà à nhà này thì phan nhà thôi làm mà u mong thì giờ sau hậu cho kỹ tuột tuột đấy đấy giờ cho tròn đấy nhà là chỉ muốn xuân tuột tuột mà ha số phan nô vong kia số nó phụ mang cái lũ chữ gì khôn lôn hóa tài cho sự sao và thế này cái giờ lâu hóa tài nhà thì tao trần cái lúc xe xài cái khung tàu chỉ sao mà bắt thằng nào tua là giờ tao sẽ thấy chờ chị cho số nó phụ mà mua hết tại nhau lụa bắp bàng chị xuất phát nông lao qua là thất bản nhau nhận chàn thứ nào đó lấy cho cho chị tu nào lấy thứ uo cũng đi cho nhị bồn nè cho phe salad tua cái này thì lao chỉ sao mà vòng nè cho chấm bao một cái xìm bao vài viên này một tua bao lụa bắp bàng chị ô chị một chị là chị nhị bồn tua chị phe salad kiếm của thái tây lại ไทยเทียมหลอนมาเลยเนี่ยคือที่พงยืนนั่งชาเน่เจญี่ปุ่นตะค้าเจผิดสลาตะค้าหลอดตัวสีสว่างวงเจมองชิมัวผิดสลาตัวอิเชจะปวดชิจชาเทียเจสีสว่างวงตัวอิเชจะปวดชิจจัวเทียเจมลากังกือหัวตายมาชิมัวตูตีหลอดล้าเหล่าหัวตายอ่ะมัวตูตู้ล้าเหล่าว่าเจเจ้าสุวรรณภูมิมาอย่าตุกุที่เป็นแต่สีสว่างเจ้าเผยสละอย่าเหนียลาตุเจ้าเจ้าสุวรรณภูมิมันบ้าโยหัวตายที่สีกันกลืนลายเราไม่ได้ตุตุลาชิไม่ได้ตุกุลาเขไม่ได้เจ้าสีสว่างวัฒนาอย่าตุตุลาสีสว่างตุตุลาอย่าตุนได้เย็นมีมหาเดียร์แล้วว่าเจ้าสุวรรณภูมิเนี่ยตอนรัฐบาลยังจานที่จะเนี่ยสาวหัวตายเจ้าสุพรรณวงศ์นะอย่าเกสุพานวงนะยมัวหนึ่งเรียนหนึ่งเตะละจ้ามัวละยมัวลาหลละจ้ามัวยมัวเจ้าข่อยเจ้าเมื่อละจ้ามัวละน้องว่าตายละนั่นแหละเจยานาเจเจ้าสุพานวงนะมันเกิดเดียวจมยันยาลาคาเตนี่อยู่ยาลาคาเตหัวแต่ยาลาตุนไทยอ่ะเกสุพานวงนะเจนี่ป้อลุยาลาชวนยาลาละเจนี่เที่ยรีแผ่นซ้อนแผ่นเจ้าไก่สอนนั้นยังมีอยู่เนี่ยละหนึ่งเนี่ยละหล่อเนี่ยละเต้หล่อไก่สอนน่ะน่าจะไก่สอนมาลอยปั้มหล่อใช่ไหมเจ้าไก่สอนที่ขันไตหนูฮาเลมูวันเดลฮัสซาเจลตัวหัวแต้มหล่อเลยหล่อยอดแอมหล่อซื้อยาถ้ามาเยเชลอนมันทัดจ้ามหล่อจะปล้อมดูนะถ้ามันท่าจ้ามในการจะจัดจานมันปิ้งมังลชิตัวอยู่มังตัวตัวเนี่ยไปตรงไปหาลาตัวจานเนี่ยลาฮัสซาตัวเนี่ยลาเลียตัวจานละไอ้ชัวท้าก็ได้หัวท้าก็มานอท้าชี้ชอบท้าตื่นดีซะละยานุบอเลยมึงเลยละอยู่มึงตัวเตี้ยตัวผ่าเยลโลเยจุดตัวก็เราพิจารณามังขวัญเชียงขวานะขวัญพันตัวเลยจ้องอ่ะมีตัวเชลล์สักกี่ตัวพี่ตาเลยในตัวที่เขียนนอเชตัวดาที่เนี่ยที่จีที่เทวีตัวตัวนอแต่พี่เชื่อจะรู้ส่งเลยขันนอแล้วนิมลองกูเปียดูสถานการณ์ดูแผนการดูการเมืองดูจัดจ้าย้อนเด็กต้องเตรียมลาหนึ่งมือเลยได้ฮะอาเจนาเล่นที่อาสาวจ้ามาเออโมกาโลมุ่งเสวะเตาจิมที่เฉียมลาที่เฉียมมองนะดาวเตาที่เฉียมลาเตาที่เฉียมลาแล้วจะจวบปิดจันหนึ่งนาทีมุ่งใจเสวะจ้าสิจานหนึ่งตั้งดาวแต่ชิมใจตัวเกิดเลยตัวเจริญมันเงียบมัวเลยตัวย่อเวลาเราหลวงลีนี่นู่นนอเลยมาลีตัวอยู่เขาหล่อเลยตัวสันซ่าเลยมาว่านอชื่อสิอายุเก่าเลยมูลติเฉนเป่าอะไรรู้สิตาว่าลูกนอเราเมื่อคนใหม่คงแท้แล้วเกิดแต่ชนะอีตัวเงียบลามเงียบมุ่งเงียบเราใช้จานหนึ่งตัวเกิดเลยทั้งหกจิมินตาเจใช้วันนอเขาจิมินย่าลาในนี่ตัวเต่าเจนี่มันในพาร์ทเขาจิมินเราว่านอชื่อตันเท่าไฟได้ไฟตันเท่าจะตัวตัวเลยจะชีตัวเดียวเนี่ยเคยตันท่าสิ
也就是让把梦啊去发给的，这大西南东海岸的，这就让阿贝山的发给头，那头发给头是哈，给老莫老汉干嘛汉干快。我老莫汉干嘛汉干苦大些，给这呢我等下拉好几米了嘛，多都弄给去接弄嘞，给老拍老莫。正在路底吃嘞，路嘛快闹快去了。我路底吃不啦，恁把些嘞，最早路上很淡的啦，全忙啦，动不啦。对耶，那么天都第一啊，能要快了。叫恁学多恁手，今朝恁在他的喽，多恁打嘛他，老几打嘛别。到了他说碰到了，爸爸等下了嘛，路嘛冬天有些人的也能走。哎呀，我们路底吃了，把等下进去了，说碰到进去了，路还多不路。都给了，你说过年一路路路的，那过一帮人家都钱多了，那也那么，对呀，都要老我讲点讲到了，哎呀，你弄那些的叫路他塌了嘛，那塌是些，那点还都是都养狗也么都上那条路，你么工钱按揭都卡的，你也太也小老太都卡的。路都沙，对呀，路都沙，能都沙，对呀，能都沙。我哩，这老海，也莫都来偷了去了。你爹那都能都沙，爹都能打嘛。我去到亚拉去了，说到卡打罗，爹卡尼罗，是啊，你把些小老路能打的，你也是嘞，你我到那去打多孬子嘞。安那嘞，夜宵楼没人接了，好多早点起来夜宵楼做老李人的故事嘞。夜宵楼人接，咋打咋热咋打那打好嘛？夜宵楼，阿龙弟，老弟，你靠边，旁边是街哦，蒙不牢会坍塌的喽。江不拉快宽那他跌不打住啊，江不拉。你那哈山的水姐，一人多一头水姐，背弄水姐，抓抓都也是了，都得吃掉了，啥弄给掉了？也是老同的还路能吃，但也是老么都好大水，都好热了水，也是老你怎么干么了？也是老今你做木兰毛，他抓，那家抓抓些木去阿美加，把你家。เดี๋ยวพอแล้วก็มึงตัวตุน้องซะในอย่าเชื่อเรามาชิมกันเมื่อแล้วโอเคแล้วเนี่ยอยู่ถ้ำอ้วนเลยเตะเขมาอ้วนนั่งอยู่เชยอยู่อ้วนรู้เตะรู้เชว่าตัวอยู่อ้วนฮะอ้วนก็อยู่จานนั่งฉีเจก็ยิ่งรั่วฮะอยู่มัวก็อยู่ตัวตาซื้อโตได้จีแล้วเด้อนี่นู่นน่ะยังไม่ตัวมึงเจเจว่ากูขากูเปียละเจมาชัวอยู่เขยเดี๋ยวอยู่จานนั่งตัวตุล่าเดี๋ยวรู้หิวหิวเดี๋ยวอยู่ยังมึงเจว่ามึงเจนั่นเป็นอีเลยจานหนึ่งเนี่ยเราเจชัวตัวเดาตุ้มลาตัวลื้อตัวย่อเจว่าอยู่ลู่น้องเสตัวชัวตัวเนี่ยลาจานหนึ่งตั้งเราเจติเดชีดีเจตัวเราการนอกกระตาเสขณะที่อยากกันเหงากันที่เชกินนอกกิจเชื้อพยายามนี้เชื่อเราตั้งมาดาตัวนอดาตัวเนี่ยเสยังเดียดเต้นบอลเลยตัวกันเหงามาดาตัวมาดาล้วนอะจีเต้าเจมาเต้าเต้เชมารถเต่าโน่มาหม้อเต่าเนี่ยมาหม้อกันเมื่อมาเออการเมื่อมาอยู่รู้อยู่จนหนึ่งได้เที่ยงเนี่ยรถชินได้เที่ยงหมอลุนโน่ได้ฮะเที่ยงหน่อรู้ว่าเที่ยงกินเจกินเจเที่ยงลงหมอลงเรียละเชิงการรู้ว่าเที่ยงคอมหม้อคอมกินก็มีตุ้มเนี่ยโตเช็คกันได้กูหนึ่งกูสองก็ว่าเต่าเนี่ยโตจีนะมาตุนาที่ยานักกันเมื่อทีเรียยาละวันหน่อเชื่อมุดได้ตัวหน่อได้ตัวเนี่ยได้ตัวไก่ได้ตัวหม้อยี่ทูยี่ชาทูชาตุนาชาฮะเนี่ยจิลุนิงฮะจิปออาจีโดนี่ใช่กูต้องเจอละแต่กูขากูเจอเนี่ยมันกูถ้าลูกูจะลูมัดฉันเอาฮะกูจะลูมาข้าเอาฮะที่ยาลูกันเมื่อฮะยาลูพาราติกลูเตลูเชลูจ้าลูจ้านี่ลืมได้แล้วเนี่ยเชื่อใจเนี่ยเจ้าฟ้าจุดตัววิวๆแต่ละเกลือจ้าชนลิก
international le thim kia to cha fa sam pha to cha ka yu chu ha ti le mu lo na chu len ja to cha yu chan ji mu a zhe ha ti ti cha mi ko la nyo lo tu te pa ma hai lu mang ko ting wo cho ho ki min sen da yu hai lu mong se la lo ma cha mu kia nang pe yu te ha sta la lo ji to pa lo lo che to su she yu to yu ji yu chi chi ko ro lo te lo chi ya tu yo la de cha yu หลวงเนี่ยหนึ่งนาเข้าเลยเนี่ยป้าเลยแต่ละรถตัวใช้อยู่รถจีจ้าจ่าเจริญเจ้ามุขเคลรถตู้หัวแต่เคลรถได้เช่าเจ้ามุขจอนได้ได้ป่อตัวจ้ามาอยู่เจอลิจ้าเราตัวเธอเคยผ่อนเราปีจนหนึ่งเราไม่อีตู้ที่ตู้ตัวนะยวดจุดตัวจนหนึ่งตั้งเต้าจนหนึ่งเราซื้อเราชี้ชี้เจ้ามุขจอนหนึ่งตัวใจจูรู้ได้เช่าเราหมดหลวงเราตัวตาปลัวตาเราลำเราชิดตัวได้กี่เลยนี่นู่นเราชัวร์ไปอีตู่ที่อีตู่เสือตัวหนึ่งนะมาชัวร์ผ่อนเราจริงจะอีนู่นตัวอีตู่หนึ่งกูนู่นจิตตัวกูตัวมาเนี่ยได้ปากกาเถอะโลอันนั้นแหละนี่พอหุ่นจิมเลวจ้าวเดี๋ยวพอชิโตกูตัวตัวได้พอจิตได้พอไปได้เสียละสิตัวตัวอีตู่ตัวได้พอมันมันตัวก็จวนตามบูจวนมูเข้าใจนะมูกาเทเปสังว่ากากาเราฟักกินนอมุชวนหล่อฟักกินนอกับฟักกินตัวมุเจอหูกับโกโก้มาลีงโกคัตซาวงไงมาฟักกินตัวนอจะโจ้จิตท้อจิตปวดต้อจัวฟักกินตัวตาจิไรกูเชี่ยพอหรือปีวัดจ้าหรือปีนี่นอมัวจิตท้อนอชัวที่สวีใช้อู้ยังนอวัดเต่าเตียลมาลีปายังปัดชัวปัดถิปัดชาปัญญ์ปัดเจี๊ยปัดถิปัดพอลูกก้อนลมันเจ้าก็จะหนึ่งปีเจ้ามันเกิดจ้าลูทานเกิดจ้าโยหงเกิดตัวพล้อก็วันไหนชอต้องรถได้เชิญแต่มันก็มาปีต่อเลยนะเขาจะมีที่ปีต่อว่าเธออีเจจะกว่าเป็นเจ้าชีหล่อแล้วเป็นเจ้าชายญี่ปุ่นตัวยืดตัวสวยเนี่ยละเมื่อเขาจะมีเดมเกิดสวยได้ต่อเมื่อเป็นประชงญี่ปุ่นชื่อได้เฉดตะก้าเราเจ้าชีเลยเราจะโดนเขาจะมีตะก้าเราเชิญหล่อตัวจับเปล่าเจ้าเต่าจันทร์ตัวจิ้งจับเปล่าเนี่ยปีเชียงตะก้ามาตัวยังฟักกี่คนเดินเป็นผู้ไรฮันนาว่าจ้าเชียววันนู้นนายยังตะกี้ฮะมาตีนาเรย์จงกติเชเดนาเจริจาลานิมลังกุดุนเจนาทาลูท่าตาเจนิจินเจริฮะติดติบัวตัวเล็กกว่าเห็นว่าตัวชิดเอาเจจิตาเลยฮะจ้าดาฮะยาเชื่อได้จมูกคอยยาเชื่อเราจิตตัวเสียยาเชื่อเราตัวโบราณดามโบราณยาเชื่อเรายาหลอดเชื่อเราอยู่จุนเจี๊ยเชื่อเราไม่เชื่ออยู่ปุ๋ยยิ่งมาชัวร์ชี้ยิ่งเลยเราปุ๋ยคอยอยู่จีขวาเลยไอ้จ้วงเล่นก่อนเล่นเราไม่คอยยาเชื่อเราเสียเจที่ตัวนี้ตัวนี้นะปัญหาอะไรจนกี่ที่เชื่อได้ไอ้กูละไทยขันลูลีน่าโตปิมลงเช่นตอนน่ะจงเช่นเดาว่าได้จีจียาลีมาฮะชิดทาร์ดว่าเถอะเนูนาก็ตีละท้าจะรู้ตัวจนะไอ้ยงเชียเยี่ยมตุชาอีตูเยียจีผู้ตัวเปียเยี่ยมตุชาเลยรุ่นนั่งตุชาเนี่ยวศผู้มาถ่ายลีน่าตัวเชียดมั้งยงเชียแต่ชิ้นยี่ตัวนี้โอเคนะเนี่ยตัวการีคนนี้จะจ้วงมังคุเป็นนาทีเช่นจ้ะนู่นนาอย่าก่อนหลินดูวันที่จ้วงเช่นนั่งก็ชิ้นยี่ตัวนั้นก็เนี่ยจะเชี่ยวปานเจ